ตางหมื่นลี้ ซ้ำเดินบ่าเดียว เริ่มจากก้าวเดียว สู่เจ้นตี๋นได้ สุดเจ้นตี๋นได้ ก็ขอกล่าวคำว่าธรรมะสวัสดีกับบรรดาท่านผู้ฟัง แล้วก็ท่านผู้ชมทุกๆ ท่านนะ ตี้ก่ำลังติดต๋ามรายการเล่าสู่หลานฟัง ในค่ำคืนวันเสาร์นะ ตี้ 8 เดือนสิงหาคม ปี๋พุทธศักราช 2569 ซึ่งในค่ำวันนี้เกล้ากับผมอาตมาภาพนะ พระครูโสภณ ปริยัติ เลขาคณะกรรมการโครงการหมู่บ้านรักษาศีลห้า จากวัดพระสิงห์หลวงนะ วรมหาวิหาร อำเภอเมือง จังหวัดเจียงใหม่ ก็ได้กลับมาปฏิบัติหน้าตี้ต๋ามปกตินะ หลังจากตี้ได้เดินท่องเตียวตรวจเยี่ยมโครงการหมู่บ้านรักษาศีลห้า ตั้งแต่อันเมืองน่าน เมืองแป้ เจียงฮาย พะเยา โอ้ กลับมาเจียงใหม่วันนี้ ฉะนั้นก็วันนี้ออกอากาศตี้อาคารพระธรรมสิทธาจารย์ห้าจั๊นนะ วัดพระสิงห์วรมหาวิหาร ซึ่งก็บรรดาท่านผู้ฟังท่านผู้ชม ถ้าฟังดีๆ ก็จะได้ยินเสียงฟ้าเสียงฝนเนาะ เพราะวันนี้ฝนตกนะ กลับมาเมืองเจียงใหม่ ลูกหลานครูบาเจ้าศรีวิชัย ฝนต้อนฮับนะ ฉะนั้นก็ต้องขอบคุณนะ อนุโมทนากับบรรดาท่านผู้ฟังท่านผู้ชมเนอะนะ ตี้ติดต๋ามตางเฟซบุ๊ก ตางยูทูบ แล้วก็สถานีวิทยุเครือข่ายคลื่นสีขาวชาวประชา แปดจังหวัดภาคเหนือนะ FM 104.50 เมกะเฮิรตซ์นะ วัดฝายหินนะ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ซึ่งในค่ำคืนวันนี้ก็เช่นเดียวกั๋น บรรดาท่านผู้ฟังตังหลายนะ ก็เลยอดทนอดกลั้นบ่ไหว เพราะว่าจากสถานการณ์ในประเทศไทยเฮาต๋อนนี้ ลำบากเหมือนกั๋นเนอะนะ อันมีตึงข่าวตึงข่าว มีตึง โอ้ นะ เดี๋ยวเฮาก็มาอู้กั๋นแล้วกั๋นว่า วันนี้เฮาจะอู้เรื่องหยังพ่องนะ ฉะนั้นก็ไปพบกับผู้ร่วมรายการเฮาก่อนนะ ไปพบกับผู้ร่วมรายการของเฮาวันนี้ ไปตี้หลวงป้อพระครูวิมล อ๋อ หลุดไปแหมแล้ว ไปตี้อันป้อประดิษฐ์ เพ็งเฮียนก็ได้ จากอันหนุ่มน้อยจากอันสันป่าตอง ขอเจริญพรพระครู อ๋อ สวัสดีครับ เจริญพร ขอใช้สาให้พระครูครับ แล้วก็เป็นผู้ฟังท่านผู้ชมทางบ้านเนาะครับ คราวที่แล้วบ่ได้มา วันนี้ก็มาละ ฝนตก เสียงบ่ค่อยดังครับอาจารย์ เสียงบ่ค่อยดัง เออ ชัดเจน ชัดเจน เสียงดังชัดเจน เออ ชัดเจนอยู่เหรอ ฟังชัดอยู่ แม่น ตะกี้เน็ตหลุด เน็ตหลุด โอเค ฝนตก ตี้อันสันป่าตองฝนตกหนักแก่กะป้อพระครู โอ้ ตกหนักตั้งแต่ 3 โมงเมื่อแลงมา ตั้งแต่ 3 โมงแลง ฟ้าผ่า เออ โอ้ เมื่อค่ำนี่ยังตกอยู่เลยนะ ตอนนี้ยังตก โอ้ ก็จะทั่วหมดเนาะ เออ ลุ้นกั๋นก็แล้วกั๋นเนาะ บรรดาท่านผู้ฟังท่านผู้ชม ลุ้นไปกับป้อครูด้วยว่า เน็ต หรือว่าระบบไฟฟ้ามันจะอำนวยความสะดวกก่ออีกเนาะ คืนนี้เนาะ เออ แม่น แม่น มันฝนตกเนี่ยนี่ ถ้าฝนตกดังนักเกินก็ได้ยินเลยนะ เสียงดังเกินเนาะ เออ โอ้ ดี ดีละ หลังคาเป๋น ซุ่มเย็น ซุ่มเย็นดีเนาะ เออ เป๋นกระเบื้องเนาะ เออ เป๋นกระเบื้อง ครับ เป๋นลอนเนาะ หลังคาเป๋นลอน ดินลอน ดินลอน ครับ โอ้ ยังแค่น้อยก็เป๋นเมฆ ถ้าเป๋นเมทัลชีทนี่บ่ได้ยินแล้วเนอะ โอ้ ดังขนาดนั้น เอาไป เออ ไปพบกับผู้ร่วมรายการของเฮาตี้หลวงป้อพระครูวิมลศิลปกิจนะ รองศาสตราจารย์ด็อกเตอร์นะ วัด จากอันรองเจ้าคณะอำเภอเวียงชัย จังหวัดเชียงราย นมัสการครับหลวงป้อด็อกเตอร์ครับผม ครับ นมัสการหลวงป้อท่านอาจารย์พระครูโสภณ ปริยัติ ครับ ครับ บ่ได้ ฉะนั้นในวันนี้ สบายดี เจริญพรก็ป้อถนอมเนาะ ถนอม ครับ อาจารย์บ่ได้ปะกั๋น ก็ขอสวัสดีกับท่านผู้ฟังรายการเล่าสู่หลานฟังในวันนี้ตวย หลานฟัง ก็เล่าสู่หลานฟังในวันนี้ ถ้ายังตะวาได้ก็บ่ท่าเนาะเฮาเฮ้ย อ่ะ บ่ใค่อาละ ยิงปู่ยิงย่าขำบ้าน แล้วก็ไปไล่ยิงหมู่ตี้โรงเรียนทำนี่ยังตะวา เออ นั่นเนาะ เออ ตี้โรงเรียนเทพศิรินทร์นี่นะ เทพศิรินทร์ จังหวัดนนทบุรี ฝากไว้เป๋นข้อคิดเนาะ ครับ เป๋นข้อคิด คงจะมีหลายเรื่องเนาะ ตี้กดดันจิตใจ๋นักแก่ แต่เฮาก็อีดูกั๋นเนาะ แม่น แม่นเนาะ แม่นเนาะ พ่อเอ๋ย เอ็นดู เป๋นนั้นก็ เพราะว่าละอ่อนมันมีปัญหาเนาะ ครอบครัว ครอบครัวบ่สมบูรณ์มันมีปัญหานะครับ ตก ตกต้าเปิ้นไปดีใค่หัวเนาะ ตกต้าตั๋วไปดีใค่ไห้เนาะ เออ โอ้ เออ แม่นแล้ว เป๋นลูกเป๋นหลานเฮาก็ โอ้โห บ่สบายใจ๋ก็ได้ โอ้ แม่น เพราะว่าอันละเด็กละอ่อนในยุคสมัยบ่าเดี่ยวนี้มันใหญ่ขึ้นมาในท่ามกลาง ตึงบอกว่าครอบครัวตี้บ่พร้อม สิ่งแวดล้อมตี้เป๋นพิษนะ ชีวิตตี้ขาดความอบอุ่นนะ แล้วก็มันเนี่ย หมู่เนี่ยมันน่าสะเทือนใจ๋ตี้เกิดขึ้นในสังคม โอ้ จะไปปรึกษาใผเนาะ นั่นกะ ปรึกษาใผ เก็บไว้คนเดียว ฉะนั้นใผตี้เครียดๆ เนาะ มาฟังรายก๋านของเฮาเนาะ เล่าสู่หลานฟัง มีอะหยังตี้อัดอั้นตันใจ๋ก็สามารถตี้มาอู้มาระบายได้เนาะ เออ เนาะ หลวงป้อหลวงอูเนาะ เออ เพราะว่ารายก๋านเฮาก็พร้อมแล้ว เออ ตี้จะ วันนี้จะเอาเกี่ยวกับปริศนากำตาย กำตวายนะ ปริศนากำตวายมาอู้มาเล่าสู่หลานฟังนี่นะ วันนี้นะ ปริศนากำตวาย เป๋นกำโบราณเนาะ เป๋นกำโบราณ อันนี้เป๋นกำโบ บ่าเดี่ยวนี้บ่ใค่ได้ยินแล้วนะเนาะ บ่ใค่ได้ยิน บ่ใค่ได้ยิน แม่น แม่น เออ บ่ใค่มีละ แม้แต่ตุ๊เจ้า ตุ๊เจ้าก็ ตุ๊เจ้าเฮาก็บ่ใค่เตศน์แล้วนะครับเนาะ เออ เนาะ เป๋นปริศนาธรรมนี่ เออ คนขี้ฟ้าหน้าถลัดดินนี่นะเนาะ เออ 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 แม่น แม่น ก็จูบ บ่คักก็จูบคือบ่หยังนี่นะ เออ แม่น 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 เออ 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 ใส่แม่มนต์ส้นหลังคาเนาะ เออ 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 แม่มนต์ส้นหลังคา ไก่มนต์ส้นหลังคาเนี่ย ไก่แม่แดงแตงตาฟังอย่างเงี้ย ไก่แม่แดงแตงตาฟัง วันนี้เป๋นกำโบราณบ่าเก่า เปิ้นน่ะอู้เล่นกั๋นมันม่วนเนาะ เออ น่ะ วันนี้บ่ใค่ได้ยินละ วันนี้กะว่า เฮาน่าจะเอาเรื่องอันปริศนากำตวายมาอู้มาตักมาตวายกั๋นเองนะ ครับ แม่นครับ เพราะว่าอันกำโบราณเนี่ย ของบ่กิ๋นอันมันจะเน่าเนาะ ของบ่เล่าจะฮู้จักลืม ฉะนั้นก็ เออ เนาะ พ่อครูแม่ครูต่างๆ เนี่ย เออ ตี้สำคัญตี้ว่า เอ๊ะ เฮาจะเยียะจาใด เพราะว่าในปัจจุบันเฮาบ่ฮู้ ตี้บ้านก็บ่ปลอดภัย ตี้โฮงเฮียนก็บ่ปลอดภัย ตี้โรงพยาบาลก็บ่ปลอดภัย ตี้วัดก็บ่ปลอดภัย บ่าเดี่ยวนี้ ตี้ใจ๋มันก็ยังบ่ปลอดภัย แม่นแล้ว แม่นแล้ว เออ ฉะนั้นจ๋ำเป๋นตี้หมู่เฮาจะต้องออกมาจ้วยกั๋น โดยเฉพาะปี้น้องพุทธศาสนิกชนตังหลายเนาะ ป้อครูแม่ครูต่างๆ ตะกี้นั้นก็ได้อัน เอาบทก่อน อันบทค่าวของอันป้อครูศักดิ์สินเมืองพานเนาะ ตะกี้นะครับ นะ ตี้ว่าอันจะไปพั่งท้อ ขอเพียงมีฝันนี่นะ ตึงมีสักวันของเฮาลังได้นะ เกิดมาเป๋นคนมีป้องต่ำใต้ สู้มันเข้าไปอย่าก๊านนะ ก๋ำแปงเมืองจีน สูงยาวก๋านงาน บ่แล้วเสร็จได้วันเดียวนะ เปิ้นว่านะ หนตางหมื่นลี้ ซ้ำเดินบ่เหลียว เริ่มจากก้าวเดียว สุดเจ้นตี๋นได้ สุดเจ้นตี๋นใบ้นะ นี่ วันนี้ก็ขออ้างอันป้อครูศักดิ์สินเมืองพานเน่อ วันนี้นะ ขออัน เพราะว่าป้อครูโสภณแต่งค่าวบ่เป๋น แต่ก็พยายามตี้อยากจะมีส่วนร่วมพ่อง อ่านถูกพ่อง บ่ถูกพ่อง ก็ต้องป้อครูแม่ครูก็ติเอา เข้าท่าดีกั๋นเนาะ เออ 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 เป๋นข้อคิดเนาะ เข้าท่า แม่น เป๋นข้อคิด เออ อันป้อครูถนอม ถ้าสมมุติว่าตรงเนี้ย ตี้ว่าอัน ไอ้ตี้อันค่าวของอันป้อครูศักดิ์สินเมืองพานเนี่ย อันป้อจ้วยขยายหื้อละเด็กละอ่อนฟังสักน้อยนึ่ง เออ ตี้ป้อฟังตี้อันป้อครูอ่านตะกี้เนี่ยนะ มันบ่ใค่ได้ยินชัด เสียงมันเบานะท่านพระครู เสียงเบา ลูกสาว หื้อลูกสาวเร่งเสียงเบาเลย เป๋นเสียงหื้อป้อทำไม เออ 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 โอ้ ตึกแล้วตี้นี่ ตึกแล้วนะ เออ มันบ่ใค่ได้ยินชัด ตึกแล้ว เสียง แม่น เพราะ เสียงเบาไป เพราะว่าป้อจะต้องมีอัน ไอ้หูฟังตวยปุ้นเนาะ เออ เพราะว่าฝนมันตกตวย เออ แล้วเฮาก็ ถ้าใส่ บ่าวน้อย ถ้าใส่บลูทูธ บ่าวน้อย มันก็ดังนำไป บ่ได้ยินเลย เออ บ่าวน้อยตวย ด่า บ่าวน้อยตวยด่า เอ้า มันก็อย่างเดียว มักแก่ เปิ้นก็เลยเอาคืนแล้ว เออ จดหมายใส่ซอง บ่ได้ใส่ซองมาหลายเรื่องแล้วเนี่ย เออ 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 จดหมาย จะได้ บ่ได้ใส่ซอง เฮาไปเริ่มตี้ป้อครู อันหลวงป้อพระครูวิมลก็ได้เนาะ เออ หลวงป้อพระครูวิมลนั้น ได้อันเป๋นเก๊าเป๋นอันนี่เองนะสักหน้อยนึ่งเนาะ ว่าวันนี้ตั้งใจ๋ว่าจะได้ก็หลวงป้อพระครูวันนี้ วันนี้เฮาน่าจะมาอู้กั๋นเกี่ยวกับกำปริศนา กำตวายอย่างอี้นะ ผมว่านะ เพราะว่าเฮายังบ่เกยอู้กั๋นกับเจ้าเนาะในรายก๋านนี้เนาะ เออ แม่น อันนี้มันก็เป๋นกำบ่าเก่าบ่าเกื้อของเฮาอยู่นะ แต่ก่อนนี่ เออ เออ ผมอาตมาภาพ กำตวายนี่ เออ มัน มันหมายเถิงอะหยังจะใด กำตวายนี่ เออ ลองจ้วยขยายกำหน่อย อันนี้เป๋นกำเมืองเฮา เออ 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 กำเมืองเฮาว่าตวาย เออ ตวาย ตวาย ถ้ากำไทยคือทำนาย ตายแล้วเนาะ อ๋อ เป๋นกำทำนาย ทำนายทาย ทัก กำเมืองก็เป๋นทำนาย นอนรุ่นใหม่เนี่ยตวายเนี่ยเขาบอกว่าต๋ายไปแล้วเนาะ เออ กำเมือง ถ้าในข่าวเฮานี่ยังมีอยู่นะเนาะ ปอเนาะ เฮายังเขียน ในข่าวนี่มี กำข่าวนี่มี กำตวายนี่นะ กำข่าวนี่เป๋นกำเมืองแต๊ๆ กำข่าวเนี่ย แต่มันถ้าเกิดเฮากำเมืองแต๊ เฮาเอามาเขียน อย่างนั้น ตุ้มเนี่ยมันเขียนบ่ออกเนี่ย ป้อเอ๋ย เออ เอาไปเขียนว่ามันจะเป๋นตุ้ม เขาอ่านเป๋นตุ้มไปเหยนะ เออ อ่า ตุ้ม คนอ่านตี้เขาบ่เกยเขียนเป๋นนักข่าวนี่อ่านนี่บ่ถูก กำเมืองนี่นะ อย่างตุ้มเจ้า เขียนนี่ คอมเมื่อเขาพิมพ์คอมนะ เขาพิมพ์ผิด เพราะว่าเขาเขียนบ่ถูก อ่ะ จะเป๋นได้พิมพ์ตัวเดียวอย่าง เออ เพราะว่าอันละอ่อนของเฮานี่ อันเปิ้นอู้แต๊ แต่เปิ้นจะบ่อันใจ๊อักขระ พยัญชนะต่างๆ จะบ่ใค่อันนี้ตะฮือนะครับเนาะ เพราะคนมาใหม่ เขาพิมพ์เป๋นภาษาไทย ไทยกลาง เป๋นปัจจุบัน เฮาอู้เมืองนี่ เขาพิมพ์บ่ถูกอ่ะ บ่ได้ ฉะนั้น หมู่อัน หมู่ตุ๊เจ้าเตศน์กา พระเณรเถรน้อยก็เหมือนกั๋นนะครับ อันป้อครู บ่าเดี่ยวนี้นะ พระเณรเถรน้อยเฮาบ่ใจ้ว่าจะอันเตศน์ธรรมเมืองถูกเน่อ เออ ลิงจ้วยอย่างนี้นี่ ยังบ่ได้ก่อน เอ๊ะ อันมันอาจจะคืออย่างนี้ อย่างตาน อย่างเวนตานนี่เนาะ เออ ตานน่ะ กำเมืองเขาจะอ่าน เขาจะอ่าน เฮาพิมพ์เป๋นกำเมืองเขาน่ะ เขาจะอ่านตานน่ะ นี่น่ะ ตานน่ะ มันบ่ใจ้ตาน เออ มันจะเป๋นตานน่ะ เออ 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 ฉะนั้นก็หลายกำนี่เนาะ อันอาจ๋ารย์พระครูเนาะ ครับ ตี้มันจะมักจะ แต่ก่อนนี่อันพระครูโสภณเป๋นเณรนี่ เตศน์ธรรมนี่ อันไอ้ป้ออาจ๋ารย์ ป้อน้อย ป้อหนาน เปิ้นก็ไปนั่งฟังก็ โอ้ ม่วน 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 แต่ถ้าเปิ้นบ่นี่เนาะ ไปนั่งข้างป้อน้อย บ่ถูก ป้อน้อย บ่ถูก ป้อน้อย บ่ถูก อยู่ข้างธรรมาสน์ ผู้ใหญ่อี้น่ะ เออ ผู้ใหญ่อี้น่ะ บ้านเฮาอะ ฮ้องผู้ใหญ่อี้น่ะ เออ เนาะ ป้อแคท ป้อกำนัน ผู้ใหญ่น่ะ แต่เณรเฮาจะฮ้องผู้ใหญ่ ตุ๊หลวงเนี่ย ตุ๊หลวง เออ มัน เนี่ย มันกำล้านนาเฮาเนี่ยเนาะ มันละอ่อน บ่าเดี่ยว แม้แต่ตุ๊เจ้าเฮาอย่างตี้ว่านั่น ตุ๊เจ้าพระเณรเฮาเปิ้นเตศน์ธรรมก็ตึงบ่ใจ้ถูกอย่างตี้วันนี่นา เพราะมัน ครับ มันเป๋นเตศน์ตั๋วไทย มันบ่ใจ้เตศน์ตั๋วเมืองเนาะ แม่น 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 ครับ ผมอาตมาภาพนี่เฮียนตั๋วเมืองมา ครูบาอาจ๋ารย์เปิ้นว่า ถ้าอ่านตั๋วธรรมเมืองบ่ได้ เปิ้นบ่หื้อบวชโลด อ่านธรรมเจ้ากัปปิละสามเณรจ๋นได้กำปากน่ะ ถ้าบ่ถูกเปิ้นก็จะตั๊กอย่างตี้นะ พระครูว่ากี้นะ บ่ได้ ว่าไหม เนี่ย เออ อันนี้คือเร่งเสียง อย่างปาณาติปานี่นะ เออ อย่างเขาจะว่าปาณาติปาตาเวรมณี ถ้าว่าปาณาติปา ปาณาติปาตาบ่ใจ้นะเนาะ เออ มันต้อง ปาณาติปา มันตั๋วตาเวรมณี บ่ได้เนาะ ต้องฟังวิธีนี่นะ เออ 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 ฉะนั้นก็อัน ก็เนี่ย ถ้าเฮาบ่มาเล่า มาอู้ มาจ๋าหื้อคนมาใหม่เปิ้นก็ เพราะว่าเปิ้น มันจะบ่มีเหตุ หลวงป้อครับ อันป้อครู ครับ เออ เพราะว่าอัน มันบ่มีตี้เล่า บ่มีตี้มา นี่มันก็เลยผ่านไปอย่างนี้แหละ เพราะว่าในปัจจุบันเนี่ย กำเมืองของเฮานี่ก็สูญหายไปนักเลยครับ เออ กำเมืองต่างๆ นี่นะ เออ สูญหายไปตี้ บางครั้ง 40-50 ปี๋ บางครั้งผมไปได้ยินตี้เจียงตุงปู้นน่ะ เปิ้นอู้กั๋นนะ เออ เออ ฉะนั้นก็จ๋ำเป๋นเนาะ จ๋ำเป๋น ฉะนั้นอันนิมนต์อาจ๋ารย์พระครู วันนี้อันมีหยังก่อตี้จะมาอู้มาจ๋ากั๋น เออ ก็วันนี้ปริศนากำตวายนะ ส่วนมากก็จะมาจากความต้องก๋านความสนุกสนานนะ ของคนโบราณแต่ก่อนนั่งอู้กั๋นไป เปิ้นก็จะตวายกั๋นไปเนาะ เป๋นละอ่อนเลี้ยงควายเนี่ย อาตมากับผมเนี่ยยังเกยมีอยู่หรอก เอาไปตวายกั๋นนะ ครับ เลี้ยงควายเนี่ย เปิ้นฮ้องเป๋น มันเป๋นความสนุกสนานในชีวิตประจ๋ำวันของคนโบราณแต่ก่อน ก็อันอาจจะหื้อเกิด เปิ้นฮ้องว่ากำตวายเนี่ยมันมีตึงเกี่ยวกับพืช กับผัก กับสัตว์ กับอย่างหลายๆ อย่าง นะ เกี่ยวกับของใจ๊ก็มีนะ นอกเหนือจากนี้ก็ยังมีในพระพุทธศาสนาหรือในธรรมก็ยังมีนะครับ ครับ กำตวายนะ อย่างเช่น ตี้เกี่ยวกับสัตว์ น่าจะเปิ้นว่าอัน คนจี้ฟ้านาถลัดดินอะหยังอ้อ เอ้ย นะ ผมก็จะถามกั๋นนี่ อะหยังหาตอบได้ก่อนี่ เอา ป้อครู ป้อครูหนอม คน เออ ป้อครูหนอม คนจี้ฟ้านาถลัดดิน คนจี้ฟ้านาถลัดดินก็หวยเนาะ อ๋อ ถูกต้อง เออ นะ แล้วฮักก็จูบ ฮักก็จูบ บ่ฮักก็จูบล้อ อย่า ก็แก๋งหวยเนาะ แก๋งหวยเนาะ หวย เออ แม่น แล้วก็จะตวายกั๋นเนี่ย แก๋งหวย ถ้าไปตางน้ำ หรือไปเล่นกั๋นตี้หัน เปิ้นฮ้องว่าห้องเหมือง ห้องเหมือง ก็เปิ้นก็จะตวายกั๋นเนี่ย ไก่แม่แดง แตงตาฟังอะหยังอ้อ อย่า ไก่แม่แดง แตงตาฟัง คนโบราณเปิ้นว่า ป๋าเยียน อ๋อ เรียกป๋าเยียน ป๋าเยียน หรือว่าปลาไหลเนาะ ถ้าในปัจจุบันนี้นะ เออ ก็คือคนว่าปลาไหล เพราะมันจะอยู่ฮูตาฟัง นี่นะ เปิ้นว่านะ อันนี้ก็เป๋นกำตวายเนาะ อ๋อ กำตวาย แล้วก็จะมีตี้เกี่ยวกับ นะฮะ มันก็ เต่าสองเสา คาสองลั่น คาสองลั่น แล้วก็แต๊บเงียบไปแต๊บเงียบมา เต่าสองเสา เออ เสาสองเสา ขาสองแหลม ขาสองแต้ม สองแหลม แต๊บเงียบไปแต๊บเงียบมา เปิ้นว่าไก่อีหว่านะ เสาสองเสาก็ขาไก่อีหว่า ขาไก่ แต่คนโบราณเปิ้นบอกว่าไก่ แต่อันขาสองแหลม สองแหลมก็คืออันปีกมันน่ะเนาะ ปีกมันสองข้าง เออ เออ แต๊บเงียบไปแต๊บเงียบมาก็มันพับปีกมัน อันนี้ก็เป๋นกำตวายตี้เปิ้นใจ๊หื้อเปื้อความสนุกสนาน บ่หื้อมันง่อมเนาะ ส่วนมากงานศพ งานศพตี้เปิ้นจะอู้กั๋นน่ะเนาะ หมู่นี้ ไว้เป๋นกู้เป๋นเปื้อน งานศพแต่ก่อนเนาะ เออ เพราะว่าอันสมัยก่อนนี่มันบ่มีไพ่ บ่มีไฮโลหรอก เออ บ่มี เออ เรื่อง อันว่าเรื่องก๋านหื้อ ก๋านเล่นตี้อาจจะเป๋น งานจ๊อย งานซอ งานตวายกั๋นตี้ว่าเนี่ยเนาะ เออ เออ แม่น ปัญหา เออ บาง ตี้ บางตี้เปิ้นก็จ๊อย เออ ครับ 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 บางตี้เปิ้นก็เอาธรรม ข่าวธรรมมาอ่าน โอ้ เห็นข่าวป้อถนอมจ๊อย จ๊อยข่าวหื้อสักบทก่อน บ่ดีกานี่ บ่ได้ฟังข่าวกั๋นเตื้อแล้วน่ะ จ๊อยเสียงบ่ดีเหมือนป้อครูบัณฑิตนะ เสียงบ่ดี เดี๋ยวป้อครูบัณฑิตหายแซ็บเดี๋ยวนี้ ป้อครูบัณฑิตหาย จ๊อย เออ จ๊อยแต่บ่ค่อย เสียงบ่ค่อยดี อันเล่าข่าวนี่ เล่าข่าวตี้ท่านพระครูขอตี้คราวแล้วเนี่ยกะ เขียนไปแล้วว่าจะพิมพ์เมื่อไหร่นี่บ่ตันพิมพ์ครับ ฟ้าฮ้อง อยู่ในครับคอมขอฟ้าฮ้อง เลยเขียนไว้เลยเนี่ย ข่าวเกี่ยวกับตี้ว่าโควิดเนาะ เออ โควิด เออ ก็ได้ด้วย เล่าก็ได้ เล่าก็ได้ เออ เอาเล่าข่าวโควิดสักหน่อย เอา เล่าข่าว ข่าวโควิด ข่าวเรื่องขอหื้อระวังโรคโควิด โควิดมันยังบ่หายไปเด้อเนาะ เจริญพร มันยังมีอยู่หมู่นี่ ยังมีอยู่เนาะ ก็เรามาฟังก๋านเล่าข่าว ยังบ่หายไปไหนเน่อครับ อาจจะได้ฮับเจื๊อเข้ามาแถม ถ้าประมาทนั้น มันจะมาแถมหมู่เฮาคะแนน ป้องกั๋นเน่อเจ้า บุบุญคนหลาย ไปมาต้องเต้า ใส่แมสเน่อเฮา ยอดม้อน ถ้าหากติดมา ปาหื้อเดือดร้อน ผ่อนผันใหม่ด้วยหนอนาย โรคชนิดนี้มีพันธุ์ขยาย อาก๋านหลายราย ฮ้ายแฮงแต๊ใบ้ กลุ่ม 670 โควิดบุญใก้ จามจามไอไอ ปอดม้าม โดนกิ๋นเสี้ยงไป จะได้ป้ามป๊าม หามใส่เข้าร่องไปเลย เจื๊อโรคโควิด ปิดนักแต๊เหย ใผเกยเป๋นมา ก็หาฮู้หั้น มันเจ็บปวดท้อง ก้องเสียงแหบหั้น กว่าไข้หวัดมันหลายตบ ติดหลายครั้งมัน ความต้านทานลบ จะปบแต่เข้าโฮงยา ไปตี้ไหนนั้น ไข้มันเข้าหา ติดกู้โรคมา ตุ๊กขาบ่น้อย โรคตับโรคไต เค รื่องในหายจ้อย ไอ้แก้วมาจอยม่วนล้ำ หมดภูมิต้านทาน บุญตานเสี้ยงซ้ำ กำอายุสั้น เอวัง วะจะนัง ยอบยั้งเต้าอี้เต้านี้ก่อนแลนายเหย ครับ ก็ อ๋อ เป๋นโรคโควิดนะเนาะ โควิด ข่าวเนี่ยก็ ข่าว เป๋นหีบฮอยของเฮาล้านนาน่ะเนาะ เนาะ เป๋นหีบฮอยของเฮาล้านนา ฉะนั้น มันก็มีหลายอย่าง ถ้าอู้เถิงข่าวเนี่ย ครับ เนาะ บางอันก็เป๋นความฮู้เนาะ เป๋นความฮู้ ครับ บางอันก็เป๋นประวัติศาสตร์ บางอันก็เป๋น เปิ้นฮ้องว่าความสนุกสนานทั่วๆ ไป เออ เป๋นกำสอนนะ ครับ โรคโควิด แม้แต่ปริศนากำ ปริศนากำตวยนี่ก็เหมือนกั๋น บางทีเปิ้นก็ไปเขียนเป๋นข่าวก็มีลอ น่ะ ข่าวทั่วไป มีเหมือนกั๋นเนาะ อย่างอันสุกกุ๊บขึ้นดอยคืออะหยังอ้อ นี่นะ สุกกุ๊บขึ้นดอยคืออะหยัง สุกกุ๊บขึ้นดอย เออ สุกกุ๊บขึ้นดอย อะหยังอ้อ เออ มีซอยกำว่าอ้อ เออ เข้ามา เออ กำตอบก็คือเต่าอยู่อะนะ อ๋อ สุกกุ๊บขึ้นดอย แต่ละ เต่า แต่ละตี้นี่มันกำตังบ้านปู๊นเปิ้นจะว่า อย่างตังบ้านเฮมันบ่เกยมี เออ เออ โอ้ คนเฒ่าคนนี้เขาก็บ่เกย บ่ค่อยถนัดแต๊ดะ แม่น อ๋อ กำบ่เก่า เพราะว่าอัน เปลี่ยน ล้านนาของเฮานี่มันมีตึงล้านนาตะวันออกตะวันตกอะป้อเนาะ เออ ถ้าเป๋น แม่น แม่น เมืองแป้ เมืองน่าน ลำปาง ก็ตัง พะเยา ตังแป้ เชียงราย ตังแป้นี่จะเป๋นตะวันออก ต๋าม ตะวันออก ต๋ามเสียง เชียงราย ต๋ามเสียง เชียงราย พะเยา แป้ น่าน นี่เป๋นตะวันออก แล้วก็ เชียงราย พะเยา แป้ น่าน นี่ตะวันออก ครับ ถ้าลำปาง เชียงใหม่ แม่ฮ่องสอน ละปูน อย่างนี้ เป๋นตะวันตก ครับ ตะวันตก ครับ เปิ้นฮ้องว่าอันหยังก่อ แต่ถ้าอู้เถิงวัฒนธรรมนี่นะ ครับ บางตี้เปิ้นก็ว่าอัน กาบฝอยลงห้วยอะหยังอ้อ นี่นะ เปิ้นจะถามกั๋นอี้ลอ กาบฝอยลงห้วยอะหยังอ้อ กาบฝอย กาบฝอยลงห้วย เปิ้นบอกกุ้งนี่ว่านะ อ๋อ เออ กาบฝอย ฝอย กาบฝอย อ๋อ เออ กาบฝอยลงห้วย เปิ้นบอกกุ้งนี่ว่า คนละก่อน เนี่ย ครับ ก็เอาไว้อู้เล่นกั๋น ไว้นี่กั๋นเนาะ ครับ แช่น้ำเย็นๆ ก็เป๋นกำ กำทำนายทายทักกั๋นไป อู้จ๋ากั๋นไป ทำนายทายทักเนาะ เออ มีก๋าน มีงาน เออ บ่ว่าจะเป๋นงานมงคล งานอวมงคล บ่ฮู้จะอู้กั๋น ก็ประเภทนี้นะครับ เป๋นก๋านละเล่น ส่วนมากเปิ้นก็จะเป๋นจาอั้นนะครับผม ตี้นั่นเปิ้นอู้ตวยกั๋นอย่าง ครับ ส่วนใหญ่แล้วเปิ้นก็งานศพ ถ้าสวดอภิธรรมหยังเสร็จแล้วก็เนาะ เปิ้นก็จะอัน เทศน์ฟังธรรมแล้ว เออ เปิ้นก็จะมานั่งอู้นั่งจ๋ากั๋นนั่นนะ ครับ ครับ รู้สึกว่าเสียงมันจะเบาท่านอาจารย์ นะ เสียงเบาลง เบาลง อย่างไร ก็อันอยู่ของป้อฝนมันตกแฮง มันเบาลง เสียงมันผ่อนลง ผ่อนลง ได้ยินชัดเจนป้อ ของป้อก็ได้ยิน มันบ่ค่อยได้ยิน เออ เสียง แต่ตรงนี้ได้ยินชัดเจน แต่ตี้ป้อนี่บ่ค่อยยิน มันเบาลง เบาลง แม่น แม่น เพราะว่า แล้วของอาตมาดังก่อ มันเบา เบาครับ เบา เสียง เสียงเบา เบา หรอ เออ แต่ว่าของเฮา เอ้ย เฮาแฮงละ เฮาเสียบนี่ดีกว่าอัน เออ เสียบหูฟัง เสียบบลูทูธอะ เสียบบลูทูธ ตี้เสียบบลูทูธมันดังเข้าไป เออ มันใช่แล้วเปิ้นจะบ่ได้ยิน เออ เออ ถ้าบลูทูธ มันปุ๊บบ่ได้ยินเสียงป้อหมอ เดี๋ยว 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 ได้ยินอยู่ ก่อ ได้ยิน ได้ยิน เออ ได้ยิน ลองเสียบ ชัดเจน เสียบไมค์เข้าไป เสียงมันเบาไป เบาไป น่ะ อันทำหมอ วันนี้อัน ปัญหา มันสักนิดหน่อย เนื่องจากเสียงฝนมันแฮง เออ เสียงฝนมันแฮง มัน แล้วเดี๋ยวมันอยู่ไก๋ไปหา ขยับมาใก้ ถ้าใก้อย่างนี้เหรอ ถ้าใก้อีกก็บ่ได้ยิน ได้ยินก่อนนี่ ถ้าใก้ๆ อีก ดัง ดังละ ลูกสาวใส่บลูทูธละ อ่ะ จู้อีกก็บ่หันหน้าหันต๋าเลย แต่ เออ ตังเพศนี่มันจะมีอยู่สองอย่าง นอกจากปริศนากำตวยแล้ว เปิ้นก็จะมีเอากำตวยของครูบาเจ้าศรีวิชัยเนี่ย เปิ้นจะมาอู้กั๋นนะ อย่างครูบาเจ้าศรีวิชัยเปิ้นบอกว่า วัดจะหมอง มองจะห่างคน หนตางจะเลี่ยน โฮงเฮียนจะดี อย่างนี้นะ ก็จะมาอู้กั๋น แล้วก็จะอธิบาย อภิปรายกั๋นโลด แต่ก่อนนี้ ก็บำก็ว่ามีอย่างนี้นะ นะครับ เดี๋ยว อันนี้ยังเปิ้นจะมาอู้กั๋น หลวงป้อนั่งปกติก็ได้ครับ เสียงดังฟังชัดเจนละ แต่อันตี้ของป้อครูถนอมอาจจะ เพราะว่าฝนมันตกแฮง อ๋อ เออ ฝนมันตกแฮง แต่เรื่องหลวงป้อปกติ เออ ผมก็ชัดเจนฟังเสียงนะ ครับ ครับ ครับผม ก็เลยเอามาจู้ปากคอเอง ครับ เออ ปกติหลวงป้อนั่งปกตินะครับ เออ อ๋อ ฉะนั้นเนี่ย มันจะมีอันตี้เปิ้นจะมาอู้กั๋น ตี้ผมว่าเนี่ย กำทำนาย ทำนาย ครับ ตวยตั๊กของครูบาเจ้าศรีวิชัยตี้เปิ้นเกยทำนายไว้ว่า เออ เปิ้นว่าจะ เนิ่นไปตังหน้านี่นะ วัดจะหมองมองจากห่าง หนตางจะเลี่ยน โฮงเฮียนจะดี คนบ่มีจะได้กิ๋นข้าว นี่ คนเฒ่าจะได้ใส่เขี้ยวขาว เออ นี่เป๋นกำตวยของอันครูบาเจ้าศรีวิชัย ครูบาเจ้าศรีวิชัย เมื่อเปิ้นเอามาอู้กั๋น เปิ้นก็จะได้วิพากษ์วิจารณ์กั๋นเนาะ แต่คนเฒ่าใส่เขี้ยวขาวมันจะได้ เนี่ย เปิ้นก็จะว่ากั๋นนะ เปิ้นก็จะเอาหมอเขี้ยวมาอู้กั๋นนี่นะเนาะ เปิ้นใส่เขี้ยวหล่อนก็ใส่เขี้ยวปลอมเนี่ย แม่ฮ้างนางสาวจะนุ่งเตียวเนี่ย เอามี เขาเปิ้นจะว่ากั๋นดีโลด นุ่งสิ้นนะกั๋น แล้วแม่ญิงใผมานุ่งเตียว คอมเตียวเนี่ย เราซ้อสิ้นปะอะไรอะ บ่มีละสิ้น บ่มีละ เออ ปุ้นออกต้องไปผ่อตี้ประเทศลาวเนาะ ใส่สิ้นนี่นะ เออ แม่น ก็มันก็พอมีปอยหลวง ครับ หมู่จ้างฟ้อนตึงไทยมาเนาะ เออ ใจ้ จ้างฟ้อน เออ ตี้แต่งตั๋วฟ้อนรำ เออ แม่ฮ้างนางสาว ป้อ เดี๋ยวเฮาไปตั๊กทายกั๋น ป้อครูประดิษฐ์ เพ็งเฮียนสักกำเนาะ เออ ต๋อนนี้ก่ำลังพยายาม เออ มาละ มาละ เออ มาละ ป้อประดิษฐ์มาละ เจริญพรป้อครูประดิษฐ์ เจริญพรเน่อป้อเน่อ เจริญพร เจริญพร ครับ นมัสการท่านพระครูครับ โอ้ เข้าบ่ได้งาน โอ้โห เข้าก่ำลังได้เนี่ย มันอัน เออ อันเปิ้นได้ส่งมาอันตี้เก่านั่นนะเนี่ย แล้วก็เข้ามันบ่ได้อะ มันอยู่หลังไมค์ เข้าก็เป๋นหลังไมค์นี่หมดอะ เป๋นหลังไมค์แล้วก่ำลังเข้า ก็ได้ล่ะ พัสลีส่งมา ครับ อ๋อ เถิงว่า เอ๊ะ วันนี้อันป้อครูประดิษฐ์ เพ็งเฮียนเฮาหายไปไหนอี้นะ เออ เป๋นจาใดพ่องป้อ อันตี้อันไอ้สันก๋ำแปงของเฮาฝนตกพ่องก่อ เอ้า ฝนตกนักเลยครับ เดี๋ยวนี้ยังละ โอ้ อ๋อ ยังแล้ว ในเมืองเจียงใหม่เฮานี่ยังตกแฮงอยู่ เวียงใจ๋เจียงฮายยังบ่ยั้งเตื้อ โอ้โห วันนี้ท่านพระครูจากเจียงฮายไปกั๋นเนี่ย ครับ ครับ พระครูเจียงฮายมา ตอนนี้ยังตกอยู่ แล้วก็อันผันแจ้โฮมอะของครูบาเสน่ห์กาหลงน่ะ น้ำท่วมวัดอีหว่า แกจ่มอยู่หั่นนะ โอ้ จ่มในเฟซหั่นนะ โอ้ เออ เนี่ย เออ ตะกี้ป้อครูประดิษฐ์ อันเฮาได้อันเกริ่นกั๋นหน่อย กำทวย กำอันตายทำนายตี้อันท่านอาจ๋ารย์พระครูวิมลศิลปกิจนะ หลวงป้อรองเจ้าคณะอำเภอเวียงใจ๋ เปิ้นได้นำมา ได้อู้เถิงเรื่องครูบาศรีวิชัย อันได้ทำนายไว้พ่อง ทำนายตายตั๊กว่าจาใดก่อ อาจ๋ารย์พระครู ตะกี้นั่นตี้หลวงปู่พระครู ครูบาศรีวิชัยนักบุญแห่งล้านนาไทยเฮาว่าไว้ว่าจาใดก่อ ว่าสักกำเนาะ อ๋อ คือเปิ้นทำนายตวยตั๊กไว้แต่ก่อน เปิ้นบอกว่า วัดจะหมองมองจะห่าง หนตางจะเลี่ยน โฮงเฮียนจะดี คนบ่มีจะได้กิ๋นข้าว อี้ลอ คนเฒ่าจะใส่เขี้ยวขาว แม่ฮ้างนางสาวจะนุ่งเตี่ยว ปลายเหี่ยวม่วนเหมือนปอย เปิ้นว่า เปิ้นทำนายไว้จาอี้นะ ภูดอยจะล้าน คนขี้คร้านจะได้กิ๋นดี อี้ว่านะ เปิ้นตวยไว้เนาะ ครับ คนบ่ดีหนีไปนอนสาด ตูบกาดเต็มบ้านเต็มเมือง น้ำเหมืองเอาน้ำแม่ แต่อย่างเจียงฮายเดี๋ยวเนี่ย เอาน้ำแม่กก น้ำแม่ลาว มาเป๋นน้ำเหมืองเถิงวันนี้ งัวควายบ่แผ่ ฆ่ากิ๋นไปไหนเนาะ งัวควายบ่แผ่ คนเฒ่าแก่บ่มีใผแอ่วหา เออ มันตึงได้เหียบ่าเดี่ยวนี้หมดเลย แต่เปิ้นตวยไว้นั่นนะ ปูปลาหนีน้ำ เอาน้ำตกกับถ้ำเป๋นตี้แอ่วตี้จุม ตี้ครูบาเจ้าศรีวิชัยเปิ้นต๋ายไว้ มันตึงนั่นเต้านั้นหน่อยนะ เปิ้นก็จะเอามาวิพากษ์วิจารณ์กั๋นเนาะ คนตะก่อน พระตังเพศน่ะ ตี้อาตมาตี้ผมได้ยินเนี่ย มีมาหมดนั่นน่ะ เออ เปิ้นจะมาอู้กั๋นเองนะ ครับ อันนี้ตี้เปิ้นจะอู้กั๋นนี่ก็คือกำตวย กำตวยปริศนาเนี่ยเนาะ อะหยังอ้อ นะ อะหยังอ้อ เออ เออ อะไรนะ อี้นะ อย่างว่าเข็มตังนอก ปอกตังใน คืออะหยังเนี่ย ครับ มันมีมาหมด เอามาตองของมันมีมาหมด แม่นหมดเลยครับ มีหมดเลยอะ เออ ป้อครูวณิชว่าจะใด มีมาหมดนี่หมายความว่าจะใด ครับ อย่างตี้ มันมีครบทุกอย่างตี้ต๋ามตี้เปิ้นถามฝ่ายมานะครับ มีหมดอะ อย่าง นั่นน่ะจ้ะเนาะ มองก็บ่มีแล้วเนาะ มองไปเดี๋ยวนี้มองก็ห่าง ก็ห่างไปแล้ว มันมีองค์สี่อะ มัน มองเข้า อ๋อ มองนี่เป๋นเครื่อง อุปกรณ์ต๋ามเข้า นี่เนาะ เดี๋ยวนี้รถเกี่ยวนี่เนาะ ครับ มันมีหมด มันเหมือนอย่างเปิ้นฮู้ไว้มาก่อนเนาะ มันมีมาหมด มาทีหลังอะ ฮอยคนเหมือนฮอยงูเนาะ ขี่รถอะเนาะ ขี่รถถีบอะเนาะ บ่ลองงองนี่ ฉะนั้นครูบาเจ้าศรีวิชัยเนี่ย ครูบาศีลธรรมของเฮาเนี่ย เปิ้นตึงตวยตั๊กไว้แม่นแต๊ แม่นว่า ว่านั่นเนาะ ครับ แม่นแต๊ครับ ครับ คนแต่ก่อนเปิ้นจะมานั่งอู้กั๋นอย่างเงี้ย ถ้าว่าอันลูกหลานบ่าเดี่ยวนี้บ่ใค่ได้ยินเนาะ กำหมู่นี้นะ โอ้ ก็นอกจากกำหมู่นี้แล้ว เปิ้นก็จะเอากำตวยมาอู้กั๋น อย่างเช่น เนี่ย เปิ้นฮ้องว่าหยังก็ กิ๋นตังนอก ปอกตังใน คืออะหยัง กิ๋นตังนอก ปอกตังใน เปิ้นจะ เมื่อพระเน่าแล้ว อ้อ ถ้าตอบบ่ได้ละพอน เน่าหรือยัง เน่าอะ เนี่ย เน่าก็จะบอก อ๋อ กิ๋นตังนอก ปอกตังใน ไต่ไก่ ยอมหรือยัง ไต่ไก่อะ ไต่ไก่ เปิ้นจะปอกกิ๋นมาแล้ว เปิ้นจะผ่ามันแล้วก็ลอกไก่มันออก ไต่ไก่ ใช่ เปิ้นก็จะมาทำลายตวยตั๊กกั๋นอีก อ๋อ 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 กิ๋นตังนอกคือกิ๋นตังใน แล้วก็ปอกตังในก็คือผ่ามันแล้วก็ ลืบตังในมันขว้างเลยอะ ลืบอันตั๋วตี้อันเป๋นยางตี้อันสำหรับเป๋นอันกระเพาะมันอันตี้อันนั้น แม่น ตี้เป๋นหินเป๋นอย่างนั้นเนาะ อ๋อ เออ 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 กิ๋นตังนอก ลอกตังใน เออ อะหยังแหม บางเตื้อถ้าเกี่ยวกับป๋า เปิ้นก็จะบอกว่า สองปางข้าง สองปางข้างมี 1,700,000 มีล้าน เจ็ดแสน แก่มาหยังนะ เปิ้นจะถามกั๋นนะ สองปางข้างมี 1,700,000 อันนี้เปิ้นจะหมายถึงว่าไข่ป๋า เพราะป๋าเวลามันไข่ มันจะมีไข่มันอยู่สองข้างนี้ อ๋อ ไข่ป๋า เออ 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 คือ 1,700,000 คือมันมีนักนี่ ไข่มันมีนัก โอ้ เนี่ยคือเปิ้นจะตวยกั๋น แล้วเปิ้นก็จะอธิบายกั๋นอย่างเงี้ยครับ ตี้ผมเกยได้ยินได้ฟังมาแต่ก่อน ฉะนั้นละอ่อนบ่าเดี่ยวนี้บ่ค่อยมี แต่ผมเกยเอามาใจ๊กับนักเรียนพุทธศาสนาวันอาทิตย์ในช่วงปี๋ 2531 เถิง 38 เนี่ย เพราะว่าช่วงนั้นสอน บ่ได้เปิดโรงเรียนปริยัติเนาะ ครับ เป๋นจะใดพ่อ สอนพุทธศาสนาวันอาทิตย์ ละอ่อนรุ่นนั้น วันนี้ก็ 40-50 แล้วก็พ่อ 30-40 ครับ ก็ เรียนต่ำกว่า 48 อะ เออ 39 แล้วน่ะนะ เออ 40 ป๋าย เออ เพราะว่ามัน 30 เออ 30 นี่มัน 69 แล้วน่ะนี่ แต่ยังมีละอ่อนบางคนตี้เขาจ๋ำได้ครับ ปะเขาก็ยังถามว่า ตุ๊ลุง ตุ๊ลุง อัน อะหยังอ้อ อี้เนาะ เขา เออ เออ ว่าจะตายจะถามเขาอะ เออ อย่างวิดหางฮ้อง วิดหางฮ้อง คือมันหยัง เนี่ย เขาจะถามกับเรา ข้อมูลตี้เขาเกยได้ฟังนี่นะ วิดหางฮ้องโอ้ ก็คือหน่อไม้ อ๋อ เวลาเอาไปหักหน่ออะนะครับ อ๋อ หมายความว่าหน่อไม้นี่มันโผล่ขึ้นมาสักคืบก็สักศอกเลยเนาะ หักสักโอ้ อันนี้เป๋นกำตวยตี้ตางเจียงฮายเปิ้นเกยใจ๊เกยสอยกั๋นนะ ครับ สาธุ สาธุครับ ขอบคุณอนุโมทนา วันนั้นไปจุมปูสารภี ไปวัดดอนมูล ไปวัดครูบาน้อย เออ ครับ เปิ้นก็มี ปะหยังมา มีแม่อุ้ย แม่อุ้ย เออ เปิ้นจื้อหยัง เปิ้นก็บอกจื้อนะ อายุ 96 อยู่ละปูน ครับ อยู่บ้านตี้ จ้า อำเภอบ้าน นั้น ตุ๊เจ้า ตุ๊เจ้า เปิ้นว่าเนี่ยเป๋นลักษณะแบบเนี้ย ผมจ๋ำบ่ได้แล้ว มันมีเก๊าไม้อยู่ในวัดเปิ้นหั้นน่ะ เปิ้นถาม ผมนึกหากำบ่ปะว่าเลยนะ เออ มันเป๋นเจ้าตี๋นไก่ก็จะว่านะ แข็งแรงอยู่คนเฒ่านั่นน่ะ โอ้ แม่อุ๊ย ว่า โอ้ แม่อุ๊ย 120 กว่าสารนะ แม่อุ๊ยเด้อเนาะ เออ ครับ ผมก็เลยมานึกได้ว่า เออ เนาะ คนแต่ก่อนเปิ้นนั่นอู้เล่นอู้หัวกั๋นอย่างอี้นะ ครับ ก็อัน ตังจอมตองนี่จะมีก่อป้อ เออ สันป่าตองมีมาก่อน ป้อครู เออ สันป่าตองนี่ ฉะนั้นนอกจากตี้เปิ้นจะอู้กั๋นเกี่ยวกับปริศนากำตวายแล้ว เวลามีงานศพงานสาก ก็จะเอากำธรรมะอย่างนี้มาอู้มาจ๋ากั๋นตวยนะ มันก็บางทีเปิ้นก็เอาข่าวนะ ข่าวเรื่องนั้นเรื่องนี้มาเล่ากั๋น อย่างข่าวหงส์หินกา กำกาดำกา เอ้ยนะเนาะ เปิ้นจะเอามาเล่ากั๋น นี่ก็ เออ ครับ พูดถึงข่าว วันนี้ผมก็มีน้อย มีข่าวมา เออ ป้อ หน่อย เออ ป้อครูบัณฑิตมีหยังมาฮอมวันนี้ เออ ว่าเผยแผ่หื้อลูกหลานได้เล่าสู่กั๋นฟัง ครับ ก๋านอาหารก๋านกิ๋นของเฮานะครับ โอ้ แม่เดียวนี่นะ เฮาว่าปลอดภัยมันบ่ปลอดภัยนะครับ อย่างผักปลอดสารพิษก็ยังบ่ปลอดภัยเลยนะฮะ เออ แม่น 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 ผักปลอดสารพิษเนี่ย มันบ่ปลอดแต๊ๆ เฮ้ย ผมก็เขียนข่าวมานิดหน่อย เนาะ เออ มันบ่แต๊ มันจะได้ มันบ่แต๊ เดี๋ยวลองฟังก่อนเนาะ ได้ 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 สาธุก๋าน ปอหวานปู๋ ทุกท่านจ้วยกู้เข้าสู่คืนหลัง เดิมอ่อนก่อนนั้นมันบ่เป๋นหยัง ก็ได้ระวังพิษภัยรอบด้าน พริกหนุ่มบะเขือ ในเมื่อจาวบ้าน ปี้น้องวงวานปลูกไว้ ฮู้เต้าบ่เถิง จึงเอามาใจ๊ ยาพิษพ่นได้ 2 วัน เก็บผักเก็บไม้ เอาไปกิ๋นนากั๋น เก็บขายเถิงวัน หันแล้วกั๋วย้าน หันแล้วกั๋วย้าน ครับ น่ากลัวนะครับ ผมว่า อย่าง ผมไปหัน อย่างนั้น ตางหมู่บ้านเนี่ย หมู่บ้านหนึ่งเปิ้นว่า หมู่บ้านผัก ปลูกผักปลอดสารพิษเนี่ย เออ เขาว่าผักปลอดสารพิษแล้วเขาลักพ่นเอามาซื้อนะวะ มาซื้อพ่น นี่ปล่อยหื้อแมงกิ๋นเหียวันบึดบ่โคตรนี่ เออ แล้วมีหั้นเตื้อผมไปหันนะ อันเนี่ยไปหันกับต๋าเลยอะ หนานโดน หนานโดน จื้อมันหนานโดนนะ มันบ่มีละ เดี๋ยวนี้มันต๋าย มันแรงเนี่ย แล้วอันแม่งายนะ แม่งายมันพ่นอะ แม่งายมันพ่น มันผักกาดจอน ผักกาดจอเนี่ยมันเป๋นเพี้ยงเนาะ มันพ่น ยาพ่นอะ ยาพิษพ่น โอ้ แม่แรงหันเก็บว่ะ โอ้ นาง พ่นยาเถอะเจ้านี่อย่าเก็บ โอ้ บ่ได้ มันจะแก่อยู่ว่ะ เอาเหรอ เออ นั่น เออ แต่ถ้าบ่เก็บมันจะแก่อะไรอะ โอ้ เออ ครับ บ่าถั่ว บ่าถั่วก็เหมือนกั๋นเน่อ บ่าถั่วฝักยาวนี่ ตี้งามๆ น่ะ เขียว บ่ได้ยินเสียงป้อครูถนอม อ๋อ เออ ป้อครูถนอมบ่ได้ยินเสียง เออ ครับ แล้วก็ครูถนอมว่าเป๋นจะได พวกนักพูดมีก็หา ตังเพ่ ตังเพ่ก็มีอยู่เน่อป้อเหย เพราะว่าอันบรรณะปูอู้บ่เถิงบ่าถั่วยาวเนี่ย โอ้ อยากกิ๋นบ่าถั่วยาว อันต๋ำซูจิ่มเนาะ ไปเจออย่างตี้เจ้าเอ๋ อันนี้ไปขายอย่างเดียวอะ อันนี้ไปขายอย่างเดียวเอ๋ เออ แล้วมันจะได้พ่นยาเอ๋ว่า ดังก่อ ดัง ป้อได้ยินก่อ ตังบ้าน ตังบ้านป้อถนอมหื้อมีก่อ พวกผักปลอดสารพิษอะ ผักปลอดสารพิษ มันก็ เออ ได้ยินละ เขาก็ว่าปลอดสารพิษ สารพิษ เฮาก็บ่ใค่เจื้อแต๊ละ น่ากลัวเหมือนกั๋น มัน อย่างป้อครูบัณฑิตว่านะ ฉีดแมลง เจ๊าเก็บแมลงเนี่ย มัน คนได้ก๊าดอะ มันเจื้อใจ๋กั๋นแต๊บ่ใค่ได้เหมือนกั๋นเนาะ มันต้องก๋านก้าสตางค์เนี่ย แล้วเฮาก็บ่กล้ากิ๋นเหมือนกั๋นเนาะ อย่างผักตี้เปิ้น เนาะ มีใส่ เอามา กับลาบกาเอาใส่ถุงมาตวย เฮาบ่กล้ากิ๋น นอกจากเก็บต๋ามฮั้วต๋ามฮาวเฮา ตี้เฮาปลูกคนเดียวเนี่ยกล้ากิ๋นหน้อย แต่หมอเปิ้นก็ว่าระวังเจื้อโรคตี้ติดกับผักข้างหลังมันหมดเถอะหมอ อย่า โอ้ ต้องมีหลายๆ อย่างเลยนะ ครับ แมงตี้ติดกับผักมา กิ๋นผักสดหื้อระวังเหมือนกั๋น พยาธิติดใบไม้มาเนี่ย กิ๋นอะหยังกู้อย่างนั้น เฮาเฒ่าแก่แล้วได้ระวัง ระวังกั๋นเนาะ แม่น เพราะว่า ตี้ดี คนเฮาชอบ ของตี้มันสุกแล้ว งามๆ อะ ผักตี้มันบ่งามก็บ่กิ๋นกั๋นเนี่ย ชอบกิ๋นตี้งามๆ สุกๆ ตี้เป๋นแมงอันตรายเนาะ เออ ก็จริงตี้เป๋นแมงนี่ปลอดภัยนะ นะป้อเนาะ แต่ น่ะ ถ้ามีผู้ก็เอาแล้ว บ่ได้ขายเลยอะ เออ อู้ อย่างนั้นได้เนาะ กระเพี้ยงก็บ่ได้ขายแล้ว กิ๋นจิ๊นก็ กิ๋นจิ๊นก็กั๋ว กิ๋นผักก็กั๋วละ เออ ผักจิ๊นก็สามเด้ง อย่างนี้มันก็หา กิ๋นจิ๊นหมูเนี่ยเขาหูดับนะป้อ น่ะ ตางเวียงจันทน์นี่นะ ตางเจียงฮายน่ะ เออ หูดับ บ่ได้ยินเลย หลายหมู่บ้าน ตี้เขากิ๋นหมูนี่นะ ครับ ก็ นี่คือบอก ตัวนั้นกิ๋นจิ๊น กิ๋นจิ๊นก็กั๋ว ตัวนี้กิ๋นผักก็กั๋ว หน้ากะ เออ หลบไปตางใดก็บ่ได้ละ แม่นแล้วเนาะ ไปตางใดก็บ่ได้ อันนี้ก็เป๋นแถมอันนึ่งตี้มันเยียะหื้อคนเฮาตึงวันเนี่ย อายุบ่ใค่ยืนเนาะ ครับ บางทีก็ แล้วก็โรคนัก หลายๆ อย่าง เจ็บ หลายๆ แข้งหัวเข่า แต่ก่อนมันจะมีแล้วเนาะ รุ่นป้อรุ่นแม่เฮาก็ก่อนๆ มาแต๊ๆ เนี่ย มีน้อยคนน่ะ แต่บ่าเดี่ยวนี้เอาละ กับผงชูรสนี่ตี้น่ะเนาะ มันเยียะหื้อสุขภาพ เมื่อมันเป๋นจาอี้ เฮาเลยต้องมาหายุกหายากิ๋นทำไมน่ะ ไปเสี่ยงสตังค์ทำไมล่ะ ครับ แต่ก่อนแต๊ๆ นี่ อันรุ่นนั้นหมู่ป้อครู หลวง อันอาจ๋ารย์ป้อครูนี่ ผงชูรสนี่ยังบ่มีเตื้อก้า แต่ก่อนนี่เนาะ ผงชูรสมันก็บ่มีเนาะ เมื่อก่อนมันก็ มันบ่มีเนาะ มาเป๋นละอ่อน บ่ใจ้มีเนาะ มันก่ำลังมีมา มันรุ่นเนี่ย เดี๋ยวนั้นมันมีรสดีกา อะหยังใส่เข้ามาแถมเนี่ย แต่ก่อนมันไปเจอน้ำห้างเนาะ เออ มีแฮ้ มีเกลือ มีพริก เกลือ น้ำห้าง น้ำห้าง น้ำเกลือ เออ ส่วนมาก ข่า ตะไคร้ น้ำป๋า น้ำป๋าก็มันจะมีเกลือกับเกลือก้อนนั่นน่ะ ก้อนใหญ่ๆ นั่นน่ะ แม่นครับ แม่น เดี๋ยวนี้เป๋นเกลือป่นหมดอีก มา เปิ้นใส่เต้าใดบ่ฮู้เนาะ แม่น สมัยเมื่อเป๋นข้าน้อยก่อนนี่ ไปฮับตาน ถ้าได้น้ำป๋าทิพรส ขวดน้อยๆ กว่าใส่ในถังเนาะ ขวดน้อยๆ ขวดน้อยๆ ทิพรส เอามาเยอะ ใส่กิ๋นกับข้าว กะทิกับข้าวกิ๋นนะ ตอนนั้นสมัย ใส่ไข่ต้มสักหน่อยอี้เนาะ เออ ยิ่งไปกิ๋นข้าวสลากอี้เนาะ เออ น้ำป๋านี่เนาะ ข้าว น้ำป๋าทิพรสน่ะ โอ้ เป๋นดีเป๋นลำอะ ไม่มีก้าเนาะ สมัยก่อนนี่นะ เออ เออ ครับ มีก้า เอาอันซอยสักไคร้ใส่แจ้ไว้ เอาปิกับข้าวอะ แล้วก็รุ่นก่อนๆ นั้นเปิ้นฮ้องอย่างป๋ากับ อีกอะ บ่าเดี่ยวนี้เปิ้นฮ้องว่าป๋ากระป๋องนี่เนาะ เออ เออ บ้าน แต่ก่อนเฮาเป๋นละอ่อน เป๋นพระน้อย เปิ้นฮ้องป๋ากับเนาะ เออ ป๋ากับ เปิ้นฮ้องป๋ากระป๋องเนาะ ป๋ากระป๋องเนี่ยมันเป๋นตางไทยเนาะ เป๋นตางไทย บ้านเฮาป๋ากับนะเนาะ อย่างกับไฟอะ เออ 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 กับไฟ แปมนี่เหรอเนาะ เออ แปม กับไฟ ตางปู๊นเปิ้นฮ้องแปม แปมเนาะ ตางเจียงฮาย ตางลำปางเนาะ เออ แล้วก็ ปัจจุบันนี้ก็มีไฟแก๊ส ไฟแช็กเนาะ เออ ขึ้นมา อัน เออ มันนี่มัน มือแดงนี่หว่า ใค่มีแล้วเนาะ แชะ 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 นั่น ใจ๊ถ่านนั่นน่ะ บ่าเดี่ยวนี้มันเป๋นการผสมระหว่าง วันนี้บ่ได้ ไทยของเมืองของเนาะ หน้าสีขอน หน้าสีขอนบ่สบายกะ วันนี้ป้อหนานสิงขอนไข้ขึ้นนี่น่ะ แม่ครูจารุวรรณเปิ้นว่านะ พอดีอันเป๋นรถ อันเมื่อ 10 กว่าวันก่อนน่ะ รถสแลบ หรือว่าสแลบ เออ รถมอเตอร์ไซค์นั่นนะ ลืมเอาขาตั้งขึ้น เออ ขี่รถลืมเอาขาตั้งขึ้น เจ้านี่เขาจะเลี้ยวโค้งแน่เนาะ เออ เขาจะโค้งเลยมัน พวกกระเด็กลงหมด แล้วเนาะ เดี๋ยวนี้อันตรายบ้านของเขานี่ คนเฒ่าอ่ะ คนเฒ่าบ่ขี่กั๋นละ ขาหัก ทับรถถีบนี่หลายคนนะ คนเฒ่าอะ คนผู้สูงอายุ 60 70 นี่มาขี่รถถีบนี่ ทับก้นแล้วมันมีละขาหักอะ เออ แล้ว เนาะ มันลงแฮงเนาะ เขาย่างไป ครับ เขาย่างกั๋นละเดี๋ยวนี้ บ่ใค่ขี่ละ เดี๋ยวนี้ ปั่นตึงวัน ปั่นตึงวัน เมื่อเจ๊าตึงวันอะ ปั่นบ่ไก๋นะ ปั่นหน้าวัดเนี่ย รถถีบ เออ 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 โอ้ ปั่น ก็ญาติพี่น้องผม อายุ 70 อายุ 77 เป๋นแม่ญิงนะ ต๋อนขี่รถถีบไปวัดอันว่านะ ไปพอเถิงวัดแล้วมาก้นขาหักเขาอะ โอ้ โอ้ มัน รถถีบสูงบ่ได้ เนาะ ต้องรถถีบต่ำเนาะ แล้วเดี๋ยวนี้คนเฒ่าตังเพศนี่เปิ้นขี่รถสี่ล้อนะ อุ้ยเหย ป้อเหย สี่ล้อ ครับ สี่ล้อ ขี่สี่ล้อกั๋น เดี๋ยวนี้บ่ขี่สองล้อแล้ว ก็อันตรายเหมือนกั๋นนะ ตังบ้านนี่คว่ำหลายรายเหมือนกั๋นนะ ต๋อนไปลงตี้ตางตี้มันนั้น ตางมันเป๋นโม่งกา ตางตี้มันเอียง เอียง บ่ได้นะ เออ มันบ่ราบ อันตราย เออ ปีนหลายคนละ นี่ สามล้อกับสี่ล้อเนี่ย ปีนหลายคน รถไฟฟ้าไอ้เนาะ เออ เป๋นรถไฟฟ้า ครับ ขึ้นมา รถไฟฟ้า เออ สะดวกสบาย อันตรายครับ เออ แต่มันก็ อันตราย อันตราย มันรถไฟฟ้าอัน คนเฒ่า มันเวยดูบ่ เออ มันแฮงอะ บ่ฮู้หมอก บ่ฮู้หมอก ถ้าหมอกไปดิบ แต่แฮงไปหน่อย ปุ้งออกหลังเลย เออ ก็ 30 40 มันก็ หน้าบ้านผมเนี่ย บิด มีหัวเป๋นตี้เปิ้ง ปุ้ง มันยอกกั๋นท่อมต่างสัง ก๋างอันถนนหั้นนะ เออ เนี่ย มันบ่ฮู้มือเนาะ แงะน้อยมันปุ้งบ่ละ อันตรายครับ แล้วก็อัน อย่างนั้นก็อันตราย คนเฒ่าคนแก่ อันชมรมบ่าวน้อยสาวน้อยก็จะเป๋นตี้ต้องระมัดระวังเนาะ ถึงแม้ว่าเทคโนโลยี นะ มันตันสมัย แต่เฮาก็ต้องจ้างใจ๊นะเนาะ เออ จ้างใจ๊ ถึงแม้จะ ครับ ต้อง เออ ต้องจ้างใจ๊ และตี้สำคัญก็คือ ต้องบ่ประมาทเนาะ ป้อเนาะ บ่ประมาท ครับ ประมาทบ่ได้เนาะ ประมาทก็อย่างว่าเนาะ อย่างป้อครูบัณฑิตบอกว่า โอ้ แข้งหักขาหักหลายผู้หลายคน เออ หลายรายละ วันนี้อันพระคุณถนอมมีหยังมาพ่องนี่วันเนี้ย ฮะ วันนี้ วันนี้พระคุณถนอมมีเอาหยังมาพ่อง มีข่าวอันเรื่องโควิด แล้วเดี๋ยวนี้ โควิด กำคมนี่อยู่ในอันนะ แต่ขอฝากไว้ได้ปะนะ ได้ ได้เลย ได้จ้ะ ได้จ้ะ เอาเลย มันตี้เขียนไว้เมินแล้ว ปอดีอันมาค้นปะเดี๋ยวเนี้ย อ๋อ มันเป๋นตี้เขียนไว้เมินแล้ว มันเข้าท่าดี จะลองเอาเป๋นข้อคิด ข้อคิดคำคมเนาะ ต้องใส่แว่นตา ถ้าบ่ใส่แว่นตาบ่หันเนาะ เออ บรรดาท่านผู้ฟังเน่อ ต้องขอสุมาบ่าวน้อย ขอใส่แว่นตาหน่อยนึ่ง คำคม ต้องใส่แว่นตา มันบ่หันเนาะ บอกงูบ่ดีจะมาใส่แว่นตา เออ นี่มันเปรียบเทียบว่า ทรายเม็ดนึ่งนี้มีส่วนสร้างสรรค์ ชายหาดหื้อมันงดงามแต๊ใบ้ น้ำนึ่งหยดหนอ ก็มีส่วนได้สร้างบึงใสงามยิ่งนัก ว่า ไม้ต้นนึ่งหนอ มีส่วนแต๊ตั๊ก สร้างผืนป่าหื้อยืนยน คนไทยนึ่งนี้ มีส่วนสร้างผล ความดีบันดล สังคมเอกอ้าง ไทยของเมืองไทย ลามออกไปกว้าง ยาบ้ายาอี ปี้น้อง มหันตภัย ยิ่งใหญ่เกี่ยวก้อง สังคมทั่วห้องกาลี วอนไทยปี้น้อง อ่วงข้องขัดสี ปัดเป่าภัยคลี หื้อหายหม่นเศร้า เขามุ่งทำลาย ของไทยเน่อเจ้า จ๋นเฮาเววาย่ำซ้ำ ถ้าหากคนในเมืองไทยเพลี่ยงพล้ำ ตี้ไหนจะได้เจริญ คงสิ้นจาตินั้นไปเวยเหลือเกิน จุ่งมาฮ่วมเดิน มาจ้วยกั๋นแก้ แล้วเฮาตังหลาย จะได้บ่แค่ความสามัคคีเน่อจั๊น จ้วยก๋ำจัดยาบ้าหื้อเสี้ยงนั้น จากผืนเขตบ้านเมืองเฮาแลนายเหย ตึงวันเนี่ย ตี้หมู่เฮานี่ก๋ำลังเดือดร้อนก็เพราะภัยจากยาบ้ายาอีเนี่ยเนาะ ตึงวันเนี่ย ข่าวตี้ไอ้ป๋องไอ้เปิงตี้ก๋ำลังดังมาได้ข่าวตอนยิงโฮงเฮียนมากบก็จะหายไปนะ ก็กับยาบ้านะครับ เอาเปรียบเทียบ ยาบ้าแพร่ระบาดเนาะ ยาบ้านัก เป๋นภัยตี้ว่าจะมาคุกคามคนไทยเฮาเนี่ย จะหื้อเฮาเป๋นง่อยเป๋นเปี้ยเพราะยาบ้ายาอีเนี่ย เพราะว่าตี้ผลิตมันอยู่ใก้เฮาเนี่ย มันอยู่ตางวันตก เฮาก็มาตางเหนือเฮานี่หน้อยเดียวก็ได้อะ ตี้ส่งมาตึงวันเนี่ย ผ่านจากไทยเฮาไปอะเนาะ น่าเป๋นห่วงเหมือนกั๋น ถ้าเฮาบ่จ้วยกั๋น เฮาบ่สามัคคีกั๋นอะ ต่างคนก็จั่งเอาดีใส่ตั๋วคนเดียวอะ ว่าพรรคใดอะดะ ตึงตังรัฐบาล ตึงตังตำรวจทหาร ตึงจาวบ้านจาวเมืองเนี่ย มันคุยกั๋นลงไป แล้วก็ยาบ้าก็มีส่วนตี้ทำหื้อเฮาตึงวันนี้เดือดร้อน ก็เลยมาเขียนนะ นั่งเขียนว่าไว้แล้ว เมินละ ก็ก่ำลังมาค้นปะ ก็ขอฝากไว้ คือหมู่คนไทยเฮาได้กึ๊ดได้จ้วยกั๋น วันนั้นผมติด ผมติด สวดสารพันยะ ติด ติด วันนั้น เออ ไปแข่งขันมา เออ พระครูประดิษฐ์ เออ เจิญ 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 จะเอาอันสวดมนต์แบบสารพันยะอีกอะ จะเอาสารพันยะอะ ครับ เอาอีกหน้อยเนาะ ได้ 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 ก่อน ท่านพระครูวิสุทธิ ท่านทรัพย์ ท่านพระครูทองทรัพย์ พุทธธรรมโม หรือว่าพระครูวิสุทธิ ศรีราชโสภณ เปิ้นเอามาหื้อเนาะ เอาแบบสวดมาหื้อนักปฏิบัติธรรม ก่อนไปวัดพระสิงห์เนาะ แม่น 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 ธัมโม หะเว นะ ขะติ ธัมมะจาริง ธัมมจักรแท้จริง สะเพาะผู้ประพฤติธรรม ธัมโม สุจิณโณ สุขะมา วะหาติ ชนใดประพฤติดี ย่อมจะมีสุขทุกอย่าง เราจะไม่กระทำสิ่งเลวทราม จะประพฤติดีงามเพื่อความเจริญ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุตตะกาโม ละเภ ปุตตัง ธนะกาโม ละเภ ธนัง อัตถิกาเย กายะยายะ เทวานัง ปิยะตัง สุตวา อิติปิโส ภะคะวา ยะมะราชาโน ท้าวเวสสุวรรณโณ มะระณัง สุขัง อะระหัง สุขะโต นะโม พุทธายะ สะยาสนากะตา พุทธา เจตวา มาลัง สวาหะนัง จตุสัจจา สะพัง ระสัง เย ติวิงสุ นราสภา ตัณหัง กะลาทะโย พุทธา อัตถวีสติ นายกา สัพเพ ปฏิฏฐิตา มะยัง มัทธเก มุนิสสรา สีเส ปฏิฏฐิโต มะยัง พุทโธ ธัมโม ทวิโลจะเน สังโฆ ปฏิฏฐิโต มะยัง อุเร สัพพะคุณากะโร อะทะ สารีปุตโต จะ ทักขิเณ สาธิตว่าอี้ก่อนเอาเนาะ มันยาว สาธุ สาธุ มาสอนครับ